nó mình nhìn mọi ai tới tức ở vừa ác luôn sai ông có thợ tam bất vì miền hai trở lại tì tức mũi chỉ con chẳng đôi đôi con đang làm món này đang chặt rõ bên làm món này đang chặt rõ bên làm món này nó nói con chẳng vô vô áp chia mình đó chặt con tìm tìm bên này mình đó áp chia rúa tay mình đằng ấy mình đằng tha chia cầm lang tê mình chia khuôn đi tê rúa tay mình đằng tha nắng chia cầm lang tê khuôn đi cầm bông kết nắng chia cầm lang tê rúa tay mình đằng thà khuôn đi chia cầm lang ហើយវាស្មានតែខ្លួនវាជិតខ្លួនវាអានទៀតទៅចាំស្មានខ្លួនវាជាសត្វព្រោះតែមិនដឹងព្រោះតែមិនដឹងអវិជ្ជាព្រោះតែមិនដឹងថាខ្លួនវាជាខ្លួនវានឹងអត់មានទេគឺជាកម្លាំងដាក់កម្លាំងនឹងខ្សែខ្សែកម្លាំងស្គាល់កម្លាំងហ៎មើលទាំងហៅបបមើលអាត្រកម្លាំងសត្វនោះអាខ្សែនោះអាសត្វនោះអាណាក្រាស់ក្រាស់អាចំអាចំវិញហ្នឹងឃើញទុនណាឃើញវាលាស់លាស់ខ្សែហើយកម្លាំងធៀបជាប់លើខ្សែហ្នឹងកម្លាំងធៀបកម្លាំងធៀបកម្លាំងធៀបរូបហើយទៅដូចដីទៅខ្លួនចាល់កម្លាំងធៀបយល់ទេអានេះកម្លាំងសត្វនេះអានឹងកាត់មានអានឹងកាត់ព្រោះតែមិនដឹងខ្លួនថាអត់មានខ្លួនទេគឺខ្សែទេអត់គឺកម្លាំងទេប៉ិនកម្លាំងសមត្ថទោសវាអត់ដូចគ្នាទេអាខ្លះធ្វើកម្លាំងវាធ្វើនៅនេះវិញ្ញាណវាធ្វើពីកម្លាំងនៅនេះវារឹងអានោះគឺនឹងហៅបើអាចចង់វាឃើញឥឡូវបើពូដាក់អង្គទៅហៅកាផ្ញើវាឡើងលុបវល់អង្គគ្រាប់គ្រាប់តែមួយណាស្មើគ្នាណាចាក់កដាលទៀតប៉ិនវារត់តែមករត់ទៅវាអាខាងចង់គេម៉ាត់យល់ទេបន្ទាប់មកម៉ាត់ទៅបន្ទាប់មកម៉ាត់ទៅបន្ទាប់មកអានេះធំជាងគេក្រឿនអាគួលទាំងអស់22កតៅយល់ទេ22តៅវាម៉ាត់ខុសគ្នាសម្រាប់ធ្វើរូបខ្សែអត្រត់នេះសម្រាប់ធ្វើវិញ្ញាណហ្នឹងហើយវិញ្ញាណល្អប៉ុណ្ណាធ្វើរូបប៉ុណ្ណឹងធ្វើរូបខ្នាតហ្នឹងវិញ្ញាណល្អទៅរូបខ្នាតហ្នឹងហើយវិញ្ញាណហែងតដុំដុំទៅរូបអាធំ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 យល់ទេព្រោះតាវិជាមិនដឹងថាខ្លួនជាកម្លាំងទេអត់មានថាសត្វទេអវិជាគឺអញ្ចឹងអវិជាគឺតាមពិតជាកម្លាំងទេអត់មានខ្លួនទេដល់ពេលវាដឹងវាស្មានតែមានខ្លួនអញ្ចឹងហើយអវិជាពោលតែច្រឡំថាមានខ្លួនសត្វបានធ្វើសង្ខារអវិជ្ជាបញ្ញាសង្ខារាបញ្ញាហ្នឹងជាហេតុអវិជ្ជាបបរមកថាជាហេតុជាហេតុនាំឲ្យជាហេតុនាំឲ្យព្រោះតែអវិជ្ជាជាហេតុនាំឲ្យសត្វចេះតែធ្វើបង្ខាបាយបង្ឌុបទឹកបង្ចំកូនបង្អីអញ្ចឹងសង្ខារាគឺប្រតិកម្មហូតយល់ទេព្រោះតែប្រតិកម្មរហូតនឹងហើយបានជាមានវិញ្ញាណតាមពិតមានវិញ្ញាណនោះចឹងអវិជ្ជានេះអវិជ្ជាមានវិញ្ញាណនោះហើយប៉ុន្តែរាប់អត់កើតមូលដល់ពេលអញ្ចឹងមកពុតកាត់មកកងមករាប់ប៉ុន្តែអវិប៉ុនតំបងអវិជ្ជាព្រោះតែអវិជ្ជាមានវិញ្ញាណនឹងមួយហើយប៉ុន្តែលោកនិយាយថាធ្វើសង្ខារមានវិញ្ញាណទៀតវាអត់ឈប់កើតវាអត់ប្រឈប់កងពួកសត្វវាច្រឡំថាមានខ្លួនវាធ្វើប្រកម្មនាំឲ្យកើតវិញ្ញាណទៀតមកតទៀតយល់ទេ
วิมิตวิญญาณตั้งเป็นบ่งแม่ตั้งเป็นอันเทียนนะปันวิถีชกวิเวอร์ออสทำร้องชกอ่ะปันได้สัตว์จะล้อมทำเป็นคลุ้นที่จะเธอเติบโตเตี้ยโตเตี้ยวิมิตวิญญาณหรือก็หาท่านเนียมวิญญาณเนียมกำลังสัตว์เนียมมิ้นวิญญาณรู้ทำเป็นอาภีปัญญาสังขาราเธอประกันสังขารมิ้นวิญญาณวิญญาณนับปัญญาจะให้นอมามินเนียมรูปเนียมหันรูปอันนั้นชีวิตไรอันนี้รูปให้อันเนียมมันคือมีสายเนาะอย่าไรเนียมรูปปัญญาจะให้นอมไอ้กาสลาจตนะนี่มีฟีแตงประมุ่ยระบำเย็นฟีแตงประมุ่ยระบำเย็นนอมไอ้กาปัญญาภาษาการกาปักตุกรูปปักตุกหนึ่งคลิปเน็ตอันบันคืนว่าอันคืนเนี่ยปั้นเป็นอันยังไงอยู่เลยอันเหลือเป็นอันยังไงเป็นการกาปักตุกอ่ะนะปักการกาปักตุกปัญญาเวทนาการกาเป็นจัดหรือมันเป็นจัดการกาเวทนาการร้องชีสก์ชีตกชีไอเพี้ยมการกาเวทนาวิตนี้เจียรำนะจังหรือมันจังวิตนี้ควรมาเจียปลายมักทะเบี้ยงเกือเจียรำปนัยวิอาจิตตกวิตนี้อันทนมุกอันนั้นคนได้มั้งมึงเคยเนี้ยอันนั้นซื้อดึงใหญ่จังมึงโจชัดนะเนี้ยอันนั้นมักจอดบ่อจังมาเห็นเฮ้ยอันนู้นอันสอบอ่ะใครสอยไปจ้าโจชัดเนี้ยวิตนี้นั่นคือข้าสาวรำสาวจิตตกหรือสาวจิตสกเวทนาปัญญาเวทนาปัญญาอุปาติโอตัณหาฮะตัณหาโอ้ยต่อไปนี้จังที่ละสบายจังที่ละจังที่ละตัณหาตัณหาปัญญาภพอุปาติณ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 ประการทางอันเป็นตัวจิตสัตว์หมอกหรือปัจจิตสัตว์อะไรอุปาติณประการอะไรอุปาติณปัญญาภพคือท้าเวียประกันตายพบเวียพบเวียนั่นคือสายเดวิดันเวียจองการประอันเทวดานั่นคือเวียจองโยอันนั้นอามีสูรนั้นเวียจองโยเอาประอันนั้นดำไปสูรเอาเจียงนั่นที่ปันนั้นไปโยอารมณ์บอกพบเวียประอันแมนสูรเจียงเต้กิสูบเซ็งนู่นโดยเปรียบเวียรองไงเวียจบนั่งซีจบไอ้นั่นเวียสมานแต่พบระบาดเวียเซ็งยืนพบประวิ้ยวิ้ยดังประมาณคือพบประวิ้ยดังประมาณคือพบประวิ้ยพร้อมวิ้ยจวบนั่งพบคือถ้าจวบนั่งอารมณ์ประกันตั้งพนังเปรียบกุมทางยืงจังตะขาบเด้งสัญญาไอ้วิ้ยดังเต้ยูเลยยืงก็จังได้ยืงดังพนังยืงจวบพบยืงพบไปเกียดได้กับหนาได้เกียดได้ที่เฉลี่ยเฉลี่ยทิศมันน่ะนอนน่ะอาเชียเป็นได้เกิดไงกองกองตบนั่งอ่ะกองตบให้เราไปขมุยยลเอาบักน้องอารมณ์นั่งเรียนมืออันเกียปัญญาสังขาราสังขารปัญญาวิญญาณนั่งมือยลเอาวิญญาณขมุยดังเราเป็นจังขมุยชาบายก็ได้ขมุยเธอไอ้ก็ได้ขมุยอารมณ์ขมุยในจอบดังตะกรุนไอ้เหม็นสัตย์เต้ปนะไอ้จังพึ่งอ้วนังวิตนีอันนั้นปัญญาสังขาระอ้วนนี้ไอ้แจมีรำอ่ะชอบทำการรู้เนยยัยเลยยัยเลยตึ้งเยอะไหมอะไรหน้าควานึงติงไงไอ้จังอะไรปัญญาสังขาระแกพี่บอกว่าแกสลายแต่เราต้องเรียนต้องไปตัดสิอันยุ่งอ๋ออันนี้จะมาจักเข้าเนี่ยแต่ไงเต้าเลยมาโยนจีนึงมันมันยังเมื่อนั่งดังได้ตายอ่อนยาวดูดูมองดูดูมัดดังฐานะเตะนานะเตะนะแบบว่าตีมือหายดูมองดูดูดังทะเลเตะปัญญาวัดแบบนี้ไหมเฮ้ยแล้วช่วงนี้ไปเรื่องมวยจีบยอมมากุ๊กเกิลจะมวยอ่ะปีหนึ่งเฮ้ยแช่ปานังอ่ะคือมวยเสียโคลนมาใหญ่ปีอาเรื่องเหม็นสัตว์
เมื่อสามทางจันปัญญาไปสักคงปัญญาไปเรื่องระบีบได้จองสัตว์เนี่ยเอามีรูปมีไอ้ชีวิตไล่เดี๋ยวรักษาสายกำลังไปแจ้มานั่นอันนั้นจองกู้ซื้อเองจ้าจ้าเนี่ยนิมกันนิมกันมือมือได้ปืนจ้าจวนตีมวยเลเยอร์ตีมวยสต็อปตีมวยเบี้ยมได้กู้หุกมันเลยนะกัดกัดหุกมันได้จึงมั้งจำพูดกี่ทำมันเลยกี่มันจื้อสตางค์ยาวกันเชิญสต็อปอะปีเลียนสต็อปมั้งกระดกปีโจ้ขึ้นมั้งขึ้นมูลขึ้นเปล่าอย่างมกอะบันดาลเป็นเลเยอร์เลเยอร์สต็อปสต็อปอยู่ไรอืมกำลังเกาเลิกนี่แมนก็ดาวอีกก็มุ้ยถึงกึศปีสะเทียบกำลังกมก็ต้องหยัดหยัดแกงรู้อะหยัดแกงเทียดอะกำลังไปเบิร์ดจวบเนี่ยไปเบิร์ดตัวใหญ่เทปบัตรเกานี่แมนไปเบิร์ดวิสะเทียบและคณะสะเทียบและคณะมากำลังวิไปถึงเติร์ดเราอยู่แล้วปันมันวิมาการวิเติร์ดเงือบบกสินเงือบบกมามันที่ก้อนกอขนมเตยอะตีกนาวตีกนาวเลเยอร์ที่ปีเลเยอร์ที่ใบเลเยอร์ที่บุญเลเยอร์ที่แบบเลเยอร์ที่มุ้ยวีมาจังทอมแต่เป็นมกเวียนเจียงไฮเป็นกลับเป็นกระบอกมาหลังมาไม่จับอะไรจับเองดูจับวิมุดมาเลเยอร์บัตตวิงมุดมาเลเยอร์บัตตวิงเยอะเลยบัตสตางค์เติมสตางค์ได้จ้าแต่กูมันรู้มุ้ยการมุ้ยเกล็ดพอดเปลี่ยนนังเคลียมพลับเลยผมเปิดคณะมุ้ยตีตะการสัตว์ทำไมอัดมีนเธอบอลในตะการนอกบ้านนะวิกแซ่กำลังเตียงเติมมองนะกูยังเธอรังไงมังไงมาเมามันตีนึงวิตกนั่นหนังวิตกหัวใจคือมีนในทายังปัดบ้านสะเพ็ดกำลังยังไม่หัวใจเมาไปยังโยนหาสัตว์น้องอ่านเขียนน้องเธอยังเธอสังขารน้องวิตกระบีบมันจะหัวใจยังไงวีเมนตุกระเบียบมาได้วีแต่เตะไรนาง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 หูใจมาไปสัตว์กำลังเลี้ยงเจ็ดกำลังซูจังมาไปสัตว์มีเจตนาเพี้ยนสัตว์ล้อมทำเป็นสัตว์เพี้ยนแอบกำลังนะวิชมาวีไอ้ข้อสืบกำลังเพี้ยนยังไงตามปัจจุบันกำลังไปยังปีลีบเตะมันบ้องหมกกันนะหมกหมกกันนะเวจะได้ยังไงจะได้ยังไงเวงวะมาคู่จังครองนะคู่จังครองในประเทศนี่คู่จังครองวัดตะจืดวัดตะกบาลเวงแจกกอวัดตะพอดกบาลหายแจกกอวีแจกกอวีหายแจกได้แจกบ้านไหนแจกได้ไหมแจกตะกอขังมกวิ่งเล่นขังเขยมันขังเขยใจใจใจเตะหมอกโขมจืดนี่นี่หายปะหาวกูปะหาวกูนั่งปะหาวอะไรชิบจะใส่ชิบปะเหม็นสั่นจีอะใส่ชิบปะใส่วิญญาณเนาะอันน้องวิญญาณไหนอันน้องเยอะไหนชิบเนาะพังชิบกูช่วยอันเนาะประดานเนาะเหม็นสั่นจีอะใส่ผังอะคางเลือบี้คือปะหาวอีคือไอ้จะหยาบคางโขมวิ้งคือกระโจนกูดดังกระโจนกูดไอ้รู้อ่ะเอาหาวจับกูดเนาะอันนั้นสัตว์แปดจังก้อนบันนั่งไงอันน้องปันมีเตะจังนะมีเตะชนจังเขาชนชนเลยเยอะเป็นจังถ้าชนเลยเยอะมันเต้นให้อาสัตว์นั่งไอ้อะไรเยอะนั่งเขาจะไปยืนสู้กันละปะถ้าอันนะจองอันอันนะจองการจะอันปู่อันเป็นไอ้ผองอันเป็นกำลังอันเป็นอันผองความชี้กำลังไม่กดดันละปะไปถ้าอันดังไหนดังนะเถอะไอ้ปัญหาอันเป็นวิธีมวยดับใบดอกลุ่นรู้ปีหนึ่งคือถ้าหายทะเลเนื้อชี้สะเพียบกำลังสะเพียบกำลังอะจะเพิ่มกำลังอัดอันนะอัดอัน
หายเจตาปฏิกรรมเฮานั่งไงบานเจบานเจตาสังขารเฮานั่งไงบานมีนวิญญาณหนังนั่งไงบานหายตาตาเอาเด็กเอาเต้สับพีบกำลังเวียนเด็กเกียร์ทอมนาตกกระดอยสกกระดอยมันโรคจ้ำไหมนะโรคจ้ำอันเยอะกลับปั๊มเปียบก็มีอันเนี้ยให้มีอันนี้วิรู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 ผุดอ๋อหลิงอ๋อเยอะนะแต่มีเยอะมวยรู้ทรวนนะอ๋อมีเด็กอ๋อเยอะมั่งเยอะเลยอ๋อเยอะมันมีเยอะมวยบานรู้ทรวนดิจ้าอ๋อเยอะอ๋อเยอะอ๋อต้องอ๋อจ้าอืมให้เราวิปเจ้าหายวิปเจ้าเชี่ยหายจังจีสัตว์จังกองเต็งอ๋อเทงไดเทอจังกองเต็งวิเวลน้ำดังไงปันยืนเวลขนมกระดาวจังกองกระดาวจังกองไหนสมุยยืนอันนั้นเวลสมุยยืนอ่ะจังกองคือมาเวลกรมมุขนี่เงี้ยละมีกระจงกุดมีกระบาดีพะหอยยังตัวนี้เฮ้ยอะไรยังไงปีเบียปิดบินบีบไปตัวมาเลเยอร์ปีทือกูจังให้มาเลเยอร์จังเราเป็นวิศดาเราดูคุณไอ้มือกรุงแต่ใส่ดึงลูกยังไงคือกรองให้มันคือถือเปรียะคือกรองหายนู้ถึงไงคือกรองวิปวดไปจังจังให้มันกู้จังน้องวิปวดไปอยู่กระดาวกระดาวจิตเนี่ยจิตหายจับอันมูลกับจังกรองนั่งจังกรองพงานใช่วิกับว่าไงเนาะวิกับจบอ่ะตอนวิกับจบกบจบลองรังสะอาดนะใบนุ่งใบจืดใดได้ไปวัดยันวัดขนาดไหนอาขนาดวัดมาขนาดอาขนาดวัดขนาดไหมฉันมันกระบาดเยอะอาสวยปะกะปะจีอัสลามอัสลามปะจีสวยวิวัดเยอะเยอะเลยวิวัดอันตัวก็มาจินเสียวเยอะเลยวิวัดอันตัววัดจ้ะให้บ้านวิจัยรูปเมาเนี่ยรูปตื้อตื้อกำลังเทียดขนาดวิญญาณนุ่งวิญญาณสายวิญญาณนุ่งเรื่องเรื่องรังขนาดรูปนุ่งจังรังจังต่อไปวิญญาณละฮะขนาดรูปเวียเถอะละอัดจังมันสักปูไอสายปูไอขึ้นละอัดได้ปูเมาเชี่ยปรุงวิญญาณละอัดได้ปูเนื้อจิ้มนึกก็รังไงเนี่ยเปไปกระดาบจวบจังอักนองนึ่งวิจันจีกำลังเทียดมวยคือสำแหบมันเนื้อสำรับมันเนื้อสำรับรุ้งคือเสงสำรับมันเนื้อปั้นเรียงโดยที่ปั้นสำรับมันเนื้อคือปอขมายได้ยึดปกมาโตปังตื้อขึ้นปลังขมายจังใจนู้สมาวจังใจนู้ขึ้นไงรู้แต่เขินกระดูกอะยังไงกำลังเทียดอะแต่เคยกำลังซัดก็อัดเคยยี่เมื่อเคยยี่จังบะยังเคยอุ้ยขมายอันนั้นกระดูกอะยังไงบะยังเมื่อเคยไหนรูกไงตารูกน่ะรูกกระดาษเป็นน้ำวิบัดดำไปจังคือเรียนรูกมวยนั่นกระดาษนั่นยังไงรูกมวยนั่นขมายนั่นประกอบรูกมึงยังทำเป็นหลังเนาะยังจะทำเลงเนาะหายดับไปรูปดับไปตัวหายพังจำเพลี้ยอันนั้นจะรูปมวยตีอันนั้นรูปยังเคยอย่างนี้นี่รูปยังเคยเหมือนรูปอาคูจันครองไงอารูปมวยคู่จันกนองขมายดับไปวิบัดกึบวิบตัวหายวิบตัวไต่ช่วยมาไต่สนามไต่สนามแต่ไต่ช่วยหายตัวหูหายจันกนองนั้นจะโจมมันรู้ไอโจมรู้จ้ะเราไปเจอครูจังนองกำลังเทียดยังไงกำลังเทียดจีครูจังนองปอกขมายปอกขมายสมัยมันนึกเหียงขมายเหียงกระหอมเหียงฮอตคุกคุกวะจ้าจังอ่ะเฮ้ยเราไปนั่งใต้เราไปจังให้
เราไปแจ้ไอ้หาสูบัวอาคูนั่งนู้นนั่งให้นู้นนู้นนู้นตรงอ้ามันคูจังนองนะคูได้คูจึงตามคูติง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 ตามจะรอช้านั่งคูนั่งมันใส่เงี้ยนมาหนึ่งยังไงใส่เงี้ยนนั่งวิจวัตรยันเธอเทิมเนื้อให้กลิ่นลิ้นสักคูจังครองต่อคูจังครองนี่ยันทักคูจังนองเป็นตามเป็นเหมือนคูจังนองเต้คูตั้งอ่ะยังไงคูกระบาอะไรอันน้องคู่กับบ้าได้นั่งไงหายแต่วิบานักมาสมัยจองจวบมังไม้จองจวบมังไม้จะยังรู้เนี่ยมังไม้พักพักจังไงฉันอยากรู้รู้นี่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 นอกคู่จังร้องมันอยากมังไม้นะเราจะพักนั่งเราไปเยอะเคยไอ้หุยจองบานใช่ยี่ตกนั่งขมายหนูง่าตกขมายหนูยังไงตกขนาดนั่งขนาดนูโลกนั่งกระโหลกนั่งคือตกนั่งหายวิจอบอาสเวะอะไรอาเขาคนนี้เนี่ยอันนี้วิจิตรวิสมันตะวิมิตรไอวิจิตรโรวิจิตรจังบานวิจิตรไอจังเต้อันนู้นเชื่อจอบตั้งเต้จอบตั้งเต้ยังสัตว์ยังสัตว์ตัวไหนยังอาสเวะอันนู้นหายอาสเวะอาขนาดเราเนาะหายอาสตอปปีกมวยไอ้เตปูเนี่ยมาแฮมาเลียนสตอปผู้กำลังวิบวับฟัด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 ตึ๊กตึ๊กตึ๊กวิอัดเมนเบิร์มกระปาดเจ้เท่วิอัดเบิร์มกระปาดเจ้เท่วิอัดเมนทมจังเลยต่อไปจังเมนสตอปนะเราไปจังไปจบอาสตอมนั่นอ่ะอาสตอมนั่นอ่ะไปหาเราไปวิ่งขับเมาวิ่งไปสัตว์สัตว์งั้นไปวิ่งเลยไปเนี่ยยังมือได้ยังทานมันไอ้เราไปยังวิ่งไปกูมองวิ่งอาสเวะโอเคเลยอันนี้เกลเลยอาจบน้องอาสเวะแต่ยังมีเจตนาจบวะขนาดยังวะจบไอ้จบไอ้ขนาดยังวะน้องอาสเวะเกลเลยอันนี้เกลเลยอามันนุ่งอาสเวะจวบอาขมายหงยืนจวบนั่งสตอปทานนี่สตอปอาว่าแบบนี้ยังไงอันนั้นจองสัตว์มันเอาจังรูดปีจิบเต้สัตติดเราอย่างคือท่าสัตว์เมนเจตนาจองเถอะจองตามได้พเนจรเคยก็ตามได้อันนี้จบขนาดอากระดาลเชียอะเกลเลผู้เบียตอนนี้พายเมาปูนั้นมีอักษรชวับเยอะๆมาเลียนชวับยังไงจังเบียเราไปดูมาเตยเชียโดยสว่างพลาสติกสัตเกลเลกี่หาถักเกลเลโดยเลือดโลกในขมิ้นเต้ตักขมิ้นเต้นมขมิ้นไอ้จังอ่ะหายไปเธอบ้านอ่ะเยอะเลยเคยไงน้องโลกนี่มีแต่กำลังหายนั่งกำลังเทียดได้ตักเพื่อจะตับปนังทำไมเป็นนมเคยไงมันเป็นนมไปเธอไปแกให้กูจังได้ไปนี่ก็เลยหมอปีวิกกระเข้าสะเพียบหลังวีกระเข้าสะเพียบหลังกระจะนมยังไงวีจูนเนี่ยอ่ะมกหากร้อยรวมโจกนี่จะได้จันจีเบอร์ขมวยรวมจันจีอัศวักเลยขมวยรวมคลางมาเต้นจันจีบิดจ่อบิดกูเปิ้ลบักยังปันตามปัดอันนั้นสตอมจังแต่บิดจ่อบิดแต่ยังกูบางจังนั่นคือมาปีวีกระไปแต่วีเห็นซุยโดยขมวยไอ้ลิงก็ลิงไลโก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 สกอจังบึกขมวยไอ้โกเห็นคล้ายคลังหัวเต้บะมองบึกขมวยไอ้โกมองตั้งใหม่จังวิ่งสะอาดเลยตั้งใหม่อันนั้นหายท่าแกเลยหายแต่อาจารย์นาขมวยไอ้เจ้าอบนกแกหายอาสเวะอาสเวะแกเลยอาสเวะแกเลยสัตว์จอบนั่งอาสเวะแกเลยปวดสนายเนาะ
อาสวะคือสตอปวิชูญโจគ្នាគេและคือเจตนาได้กรอถือขนาดยืนยืนเลยจองสัตว์จอบนะได้จอบคังคักเตะเปลี่ยนเกยเจ๊จอบนึงใดเตะเปลี่ยนคันนั้นจอบนึงใดคือเดินจอบจึงเป็นนักกึดจอบครูเส้นขนองตะโคมดอกจนกูมีขนาดของเฮาง้อปีมนุษย์เติบเพลียมอดมีกูนมีใจไปมันแน่มันแน่มันแน่มือปีมกคืนลูกไก่คืนลูกไก่คืนลูกไก่คือมีเนื้อทัดได้จริงมีคืนเนื้อทัดได้จริงนะคืนลูกไก่เราไปมือปีเกิดเนาะคืนจอกเนี่ยนั่งมือสัจจะมือกำลังโดยยืมมือแผ่นตีจังโดยยืมมือลูกไก่ยืมมือไม่เคยบางชื่อใช่ไหมมือคืนมือสัจจะอย่าแผ่นตีมามือแผ่นตีปั้นนั่งอันนี้ยังเลยอันนี้ขมายอันนี้ไอ้จังสัจจะมือคืนอย่าเลยปูมือไปกึ่งกร้อยคือสัตว์จอบเนี่ยนั่งมือไปมุกโอ้มันนึกเรย์ปลายนรุเรย์ปลายเอาเป็นจอบเนี่ยผมตีบด่าเรย์ปลายกิรุนึกได้แจกินในน้องแจกน้องปั้นตามปัดเบียนนั่งไปกำลังเวิร์ดนั่งจบนี่เนาะมีสักน้ำมุ้ยเรือจังบานได้เรือจบเรือใจตนาทำเป็นอันนี้ละบานเรือบานจังบานปูเปียกหักมุ้ยบุตรใบเวิร์ดขนมสัตว์นะเธอไม่ก็ได้เอาขนมรูปภพผัวรูปภพวิภัตติกามพอผัวกามมีเทวดาประมุ่ยจวนมนุษย์เขาหนึ่งรูปแปลกทิลล์อัลโจลนรกวิโจคนี้พวกสายกำลังกรมตาที่ยิ่งมัดบันเติมนั่งกรมใหญ่ปีกำลังเกยงสร้างพองเกตีนพองเกสร้างนายน้องเกตีนอะไรตีนน้องรถเพลิงวิตีนวัดนั่งวัดเยี่ยงเตินรู้เต้ดำสร้างปีจันนน่ะเยื่อน้องบันเถิดเตินรู้น้องปั้นอัดจึงมันเรื่องเกิดรู้ยังไงปัญหาเบิดสตาร์ทให้ยุลให้โจลมันกามาพบวะกามเตวดาพมุยทานวิกามได้เราไปกามได้จำในวิสีกาลาลาเลยทีนี้กาดับเพลิงเงินกระได้ได้บรรสูลกามอารมณ์กามนั่งอารมณ์กระได้ตาวิญญาณดังเพลิงตาปูดังสบายฟังไอ้คุณไอ้โดยกันแช่โดยกันเพลิงกันแช่ไอ้คุณไอ้ดังอ่อนๆจังกันท่านไอ้ขนมดับปูนแช่อุ้ยบอลโจเพลิงตาไอ้คุณไอ้กันแช่วิกรอทองทองมั้งกรอทองทองมั้งวิกันแช่ดับไปจังที่สวยอารมณ์เพลินอารมณ์กระต่ายขลุ่นนะอารมณ์เรื่องเช็ดออกบางสมบัติฝึกอารมณ์กระต่ายตาบรรจุเลยปนไปปุ๊บปะดูกระไดขลุ่นกระไดมกกระไดงอตะกระไดขลุ่นนะพอบาปันนะกระไดขลุ่นขนนะบาปกระไดตากำลังเทกระไดตาวิมมาเธอนั่งไอ้สูนั่งไอ้สัตว์จะล้มตายจีสูนั่งไอ้มันละมอมมันสกิปมันไอ้มันมาคัมเพลย์ปุ๊บปุ๊บกลางอันนั้นเบลขนมสายจมูกนี้สายรถเลื้อนเบลมุดเงือบขนมสายขนมกรมจมูกนี้เราไปรูปภพปูอันนั้นโจดอปรุงจับปีปรุงตับประมุ่ยจวนลานเตอร์รูปภพรูปมันก็มีแต่รูปเองมันมีกายกายวิตรกาสี่เราไปสี่หายวิตรละมอวิตรสกีบวิตรงวยเดชวิตรจกกระจังก่อแจจอกกายเราไปรูปมีแต่รูปมีสบอด้วยจีมูงนี่แหละโดยตีมูงไอ้ตัวใบสบอตีมูงไม่เชื่อฮะอ่ะเต้ยังปูไปโดยทำมีนตาก็บาวมีนก็บาวอัดคลุนปั้นตามปั้นมีนคลุนนะมีนปั้นนั้นมีนรูปมีนจีรูปมันแม่นมีนจีกายเองดูเลยสับตอนไหนมันแม่นมีนจีกายเองอัดก็ได้ชื่อเองมีนตาจีรูปสบอจีรูปสะอาดจังยืนที่นู้นปันอัดเปลี่ยนเลยตัวเลย
ปูกันมันก็พองกันมันก็พองเมื่อขมือไอ้เมื่อสะปูมือต่อไปขมือไอ้กันมันเคยต้นระเบือยจังไหมเปียกขนาดขนาดขนาดปรุงระบอกไอ้ต้นจังสะต้นพูดฟื้นปีกระโหลกลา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 บัดแตะปูแตะปูบางก็ไปไปวิปัสสนาโยโยโยสบปรุงปูวันนุ่งโยไปสบบตรงได้ตั้งใดปูเคินเนี่ยมือเคินใช่อาสเวะอาสเวะเชี่ยสบบโอ้สบอันเตอร์ฮะต้องออกไม่ซ้อนมันใส่ได้นะปูขนาดวิเข้าเข้าขนาดต้องมันใส่ก็บานนะจะลำมันใส่ต่อไปขนาดต้องโจมอปังมองปังต้องวิ่งโจเต้ตัวต่อมาครุบจะใส่ตั้งอ่ะตั้งไปร่มบอดขนาดขนาดกรอบทมนั้นเจนตั้งอ่ะบ้านวิโจลอ่ะขนาดกรอบโต๊ดมาเอาปูบ้านครูโจลมันบ้านนั้นครัวเรื่องเรื่องเนี่ยกำลังกลาปะเบิลจังตั้งโกกลาโกได้จงจงเนี่ยละอัดอ่ะประตูนี่แหละเขาโจเบอร์ขนาดนี้โจขนาดอันนี้เมาส์อังโกควบทงมันปังมาแน่ยังไงวิเขาขนาดนี้วิอัดเถิดดิแต่ถ้าสอนติงตุยตันติ๊กก็สอนแหละบอกจะไอ้ขมิ้นสอนไอ้ตีให้ให้ดับเปตกาเตอร์เตอร์รูปภพนั่นคือภพปรุงจะปีดับมวยได้เวิร์ลได้ผู้วิมินจะกองได้วิมินจังกองวินามินเจตนาวินามินจะวิจิสัตมันนั้นจะกำลังให้เวียดดังเต้ปันใต้วิเวิร์ดยังนั้นก็ได้เวียดนุกสกแต่พบยังไงวิจิเจยังไงวิสรูลเจตนาระบบปรุงคือเจตนาระบบจัดมันเจตนาระบกายได้ถึงทีมจัตเต้มันขึ้นบ่ายขึ้นบ่ายมันจัตเต้คือกายเคลื่อนกายจังรูปเพศอยู่เลยหายก็ถึงเกียก็ทุนโยบายบ้านไอซีเธอไม่เอาบ้านซีคุณไอคืออารมณ์กายไม่อารมณ์จัตเต้ต่อไปยึงอารมณ์จัตเต้เธอจังเถื่อนที่เธอเลือกเกียร์มันตำนองใส่จัตมันใส่กายเต้อารมณ์ยังจอมจัดเองยังไงอันนั้นยังเวลาขนมกาขนมรูปภพปั้นใต้บาขมุยยุลถั่วยุลถั่วมันรูปภพหายรูปภพอันเลือกเรียนผัดเศร้าทีวีจมูกปูผู้ปรุงตั้งอ๋อปรุงเซ็งดับบุญจวนเพชรอัดยุลถั่วเตะอัดบางจูบฝนอัดยุลถั่วเตะปรุงนาสับบางสับทอมาพอเต้จำร้านเชียนเต้เต้เต้โซทวีฮะปุตติปานาเปปุตตะดังนั้นบ้านมาสับต่อพอเต้จำร้านเชียนจำร้านเชียนนั้นฉลองตมลุกลุกสตอบทานวิวิลางรู้เนาะวิตมลุกวิปรังผู้วิโยลหายโยลหายกึศละเต้จือจำร้านเต้จำร้านไทยจำร้านกรรมทานโดยมีปัสนาลางมาจวนแต่ปันใต้ปันใต้บาขมุยมีปัญญาปัญญาคือไอปัญญาคือสายวิญญาณสายกำลังอัดมีนลูกนี้อัดมีนรูปตีจังปัญญาเชื่อสายเชื่อกำลังสดตะบักกึศจมูกคู่กึศละอัดยุลทัวยุลสายกำลังมวยไอ้โจลักสายตู้ยะตังฮาเวลจังให้อากำลังกระบายกลตังฮาลนี่ทมจังกอตึกขอบทมทมอันนี้ตู้เราไปขโมยไอ้ตู้เราไปกึศอยู่แล้วตู้ตึกลาปะวิธาเขาจ้องนะจับจ้องอาตู้ไปอันตึนเลยกลัวลงเหมือนวิบวัดยังไงวิบวัดให้วิบวัดนั่งมันงอแต่มันวัดเต้ผู้กำลังเวิร์ลจอบเนี่ยจังวิบวัดรองไงเมื่ออายุรองไงวิวัดตกจังวัดตะสตีวีตกหาวจังเมื่อไองบจังคร้อยอะไรเยอะอาสตอจังคร้อยคือเมื่อไองบเพิ่มแต่น้องฉลองอาปรุงดับพยายามจวนดับปมุ้ยปรุงตัวดับปมุ้ยจวนฉ
ฉลองอาปรุมต่อประมุ่ยจวนนั่งอัดแปรมจนอัดทิศบุบตัวน้องอยู่เลยจังมันสับโยนนั่งสำคัญหน้าสาวต้าสำนางเท่าไหร่ปูนื้ออย่างตัดปูทานอย่างตัดมาเผยฉน้ำสามสามชั้นตีต่อบะปูทอมันน้าพายมาเผยชั้นตีอันเลือดสมองปูกระลาละตันจะรอระหดตักพักเมาส์กระขอบถมถมโควิดเมาส์ขอบถมมันโจลปูปูขนมอากาศสั่นกระลาละนี่อัดโจลมองเราอัดโจลปูนื้อยางตัดมาเผยสามสามชั้นตีเคยขมวยตะมันปูดูชนะขมวยไอ้สู้ปูไอ้ไอ้ก็ตัวละอัดเอาชาบายก็ได้นักเคยไปยาไปตันดีไอ้นักเคยอย่ารูปไอ้มันนักเคยมันให้ซีทอมนาเตอร์ยังไงซีทอมนาเตอร์มินไอตีซีทอมนาเธอเคลียร์ในซีเธอไอ้เตอร์ปนัญญาทว่าเลี้ยงประกันเลี้ยงไอ้โดยลืมลืมบนอยู่ไปอยู่มาเลยรู้สับเพียบยลมุ้ยปูปูปราบหายรุมหลักหายรุมหลักตีดท้าสับเพียบยลคือสับเพียบปัญญาสับเพียบปัญญาคือยลทว่าคืออดอันผู้กำลังอดอันยี่อดอันยี่มึงจังมาทางอุ้ยอันกำลังงานฉลาดแล้วทำไมบานอันเนี้ยเขาจีละมันโยนได้พวกอันไงผู้สืบเพียบกำลังกะลาปะเวปะอาไหมกะลาปะท่าห้ามได้ขาดนะอันเนี้ยอันนี้เนี่ยกำลังอันดังเบิร์ดเลยหายปะเตะขึ้นยังไหมอันดังได้ดังนั้นได้ปะเตะหายยืมคันเบียร์ทางหายขมิ้นอันผ่องขมิ้นสัตผ่องเขาเติมปะเตะเติมจีกำลังเอามีนสัตจะล้อมท่ามีนครูนเวียมีนครูนเวียนะอากราปตะอันดังนี้ดังนับแต่เรปันอันประภัยปีละบัดมวยดำไปดอกลุนเว้นคือท่าอัดอันเจเตอร์ซอกกระดอยตุกกระดอยเจเตอร์จำได้เรื่องปรองเมาวีเมาหายเรื่องปรองเตอร์วีเตอร์หายอัดเตอร์อัดเตอร์ใส่เตอร์อัดเตอร์อัดตุกชื่อจำไอ้นุ่มหยุดบอลเอาวีเตอร์ทำวีดอปีวีเตอร์หายเรื่องปรองเมาวีเมาหายอัดสองจังเมาหายถ้าหายดีสะดวกเอาแต่เติมสภาพกำลังใช่ไหมได้จานนั่งหายกลมมีร้อนทั้งอุ้ยขวามเอาไหมขวามเอาอ่านนั่งอ่านเยอะถ้าเรื่องวิตรเติมวิตรหายอ่ะบ้านนั่งวิตรกุ้งแต่เติมหายวิปูหายเธอเติมสภาพกำลังหายยังไงวิตรกุ้งแต่เติมหายอ่ะเมาหายอย่างตึงลงจานวิเมาหนึ่งวิตรกุ้งแต่เมาหายหายกลมหายเธอชื่อแจ้เลยสถานสภาพกำลังถ้าโยตะก็กินแจ้วิหงจังวิอันเป็นอันเตมันสัตเตมันดังใส่วิตโอปับโจเตะวิฮู้สบายนี่นี่มูขี้ขยกขี้ขยงการอันนั่นอย่าเลยต่อไปอาเตะมูเตียนต้องวิมูตามระเบียบวิ่งเตยให้ต่อไปยึดท่าจกช่อมแล้วช่อมเดย์ตรงจานเนี่ยท่าอันนี้มูอันนี้ได้อันนี้มูวิตอนมาดอลจังเรื่องวิปรองเตยวิมุกเตยให้เอาแต่หายถือสภาพกำลังนั่งถือเตยให้ไอ้ถอยชื่อจะทำวิเตอร์เฮ้ยปั้นตะเกียบกำลังนะวิมันตะมันเนี้ยเต้วิจุกที่ไงใหญ่เช่นนะให้ดังหายนุ่งสร้างไอ้พินาคะไปจีดมนไปจีดไอ้เรื่องไปโตไปแตกนี่วิรุกวิเรื่องม้วนแต่ตอนวิ้นนุ่งเถิดเตอร์วิเตอร์วิเตอร์เฮ้ยวิกุ้งตะเมาวิเมาเฮ้ยยังไงปอบตาเธออ๋อเราเพิ่มเตอร์หายตกไอ้กำลังเรียบร้อยเตอร์เรื่องได้วิปรองเมาวิเมาเฮ้ยเรื่องได้วิปรองเตอร์วิเตอร์เฮ้ยยังไงมันตึงเตะเพื่ออาลับตะเพียบยืนเตาจะถอนเอาจะคลางเอาฮะหันไหลยืนยืนวิ่งหันกินมือตะมีลูกซองเตะนานจังเลยเตะนานจังยังไงปูตันนี้มองมาดมนี่คือมกตะโยล้อสามสามสามเด็ดปูตะบะหัวไงยัยหัวไงlang vậy vậy ta đăng vậy đó đăng mà đăng nó ប្រកត់ជាក់ច្បាស់ថាក្មួយពូរងចាំហ្នឹងសុទ្ធធាពូពូជាព្រំតទៅព្រំចូលមកពឹបគឺថាល្ងាចទៅលេងម៉ែពូងិចផឹកមកនេះចឹងឡាមកមើលលោកនេះទៅផ្លែតមកផ្លែតទៅផ្លែតមកផ្លែតដូច្នេះពូគ្មានការនឹករលឹកไอ้เจียนนึกประเจี๊ยบรอดเต้นึกมาดูลูกเต้
พูดพร้อมดังตะเตอหายปั้นตายมอยโยสมบอบอนุวะนะลูกเอ้ยลูกจำปีปอนแผ่นหมดชั้นมอมตะบานโยสมบอบนุพร้อมโยสมบอบนุดำไปบานจุบใหญ่มึงนุยุ่งเลยจังอรึงในพร้อมนั้นมันสำคัญในเต้ตัวไปมันบานในมนุษย์คือปูใบสมบอบมนุษย์ปูกุ้งตะเตอปรุงปูจุบไม้จุบจุบเฮียเป็นเต้ปัญญาปัญหาทมยังเกมพอดนี่คือบ้านจุกหุ้ยไอ้บ้านจุกไอ้ตรงนี้เนี่ยเรียบใบสบอนะจังบ้านท่าสามสับงามที่ได้ปูรูนั้นขมุยตะบะเกิดรังไงใหญ่เกิดยุ่ยอ่ะอันนั้นฉบับมารอยเพรย์ไอ้ปูฉบับเหม็นไอ้ขมุยไอ้ก็ฉบับคนไหนปูฉบับทางขมุยปัจจัยมันบัดบังตนาเตปูในจำสุดทวีขมุยใต้สุดทวีตรงนี้ตั้งแต่บ้องจอมทุกข์หรือทานมนุษย์ปีจอดปีลงมาปีตรงมาปีจอดมันมือการมาบานได้โอ้นมาตั้งกรงมั้งมาตั้งอาจีมาตั้งไอมาตั้งมดลตั้งไอได้มาตั้งจัดใจสนางนะขโมยไม่จัดมือมันรอบเลียนเนี่ยมันดูรอบเลียนเนี่ยคุณแม่อับให้คุณแม่ไอ้ปูมตอนใจใหญ่เขามาบานมาสับบางทีไอ้ให้มนุษย์แขกปีมนุษย์เตียนเนาะมนุษย์แปลได้ชาเนาะเลียนเนี่ยเลียนทีอับบานสับทีจังคุณแม่เติร์ตจะไอ้คุณแม่มันสำนางทมนะยังไงไม่สาวไม่เมาเลียนซ้ำจะบานสับได้กันเมื่อบานไหมคุณแม่เติร์ต